Ulay Story Channel ကို check in အားပေးနေတဲ့ပရိသတ်ကြီးများအားလုံးပဲမင်္ဂလာပါ။ Channel လေးကနေပြန်လည်ကြိုဆိုလိုက်ပါရစေ။ဒီကနေ့ပရိသတ်ကြီးတို့ကိုတင်ဆက်ပေးမှာကတော့စာရေးဆရာနတ်ထိုက်ဆိုးရေးသားတဲ့သမုတ်တရားရဲ့အတိတ်နဲ့ဆိုတဲ့ဇာတ်လမ်းလေးပဲဖြစ်ပါတယ်။ဒီဇာတ်လမ်းလေးကိုတင်ဆက်ပေးမဲ့သူကတော့ကျွန်တော်ဇင်မင်းပဲဖြစ်ပါတယ်ဗျာ။ဒါဆိုရင်တော့ဇာတ်လမ်းလေးကိုစလိုက်ရအောင်နော်။အမှန်ဆိုရင်လူသားအလုံးကကကြမစေစားရအောင်နိုင်နာနေကြရတယ်။လောကရဲ့နိုင်ထဲမှာလူမျိုးနေကြသူတွေသာဖြစ်ကြတယ်။ဒါ့အိမ်မဲ့လေသမုဒ္ဒရာရဲ့အတိတ်နဲ့ကိုမြေသူများအတိအကျမသိနိုင်ပါ။ထို့သူဖျားရှင်ရဲ့အလိုတော်ကိုလေမြေသူများမလွန်ဆန်နိုင်ကြပါ။ကျုပ်နာမည်ကအဲရစ်ဆန်ဆိုင်မန်ဂရိုင်းတဲ့ရှမ်းမျိုးသားတူပါ။အရင်ကတော့ကျုပ်ဟာရှမ်းပြည်နယ်တောင်တန်းဒေသတစ်ခုမှာရှိတဲ့အင်မတန်လက်ပတ်တာယာပြီးတော့လွမ်းကျည်စရာကောင်းတဲ့မျိုးတစ်မျိုးကမျိုးပိုက်တူပေါ့ဗျာ။မန်ဂရိုင်းဆိုတာကကျုပ်တို့မျိုးနမဲပြ။အတိတ်ကတော့ရဲရင်တဲ့ကြားတဲ့အဲဒီတုန်းကတော့ကျုပ်ဟာလူကလည်းငယ်ရွယ်လူပြူတကြနေတဲ့အချိန်ပြီးတော့ကျုပ်ရဲ့ယာတူမိဘမျိုးတို့အချိန်ကပြီးတော့ကျုပ်မှာအင်မတန်ကြက်တည်ရှိပြီးတော့ပြီးတော့ကျုပ်မှာအင်မတန်ကြက်တည်ရှိပြီးအစင်းလာတဲ့မော်ရှယ်နယ်ဝင်ပျော်ပျော်ကျော်ဇနီးအလှလေးတူကလည်းရှိနေပြန်ဆိုတော့ကျုပ်ဘဝကပြီးပြည့်စုံပြီးတော့တာယာချမ်းမြေ့နေခဲ့တယ်။ကျုပ်ဟာတော့ဖားတဲ့ရွှေမင်းသားလေးတပါဖြစ်ခဲ့ရတယ်ပေါ့ဗျာအဲဒီတော့ကတော့ကျုံမှာစီးစိမ့်တွေအခြေရန်နေနဲ့အဲပြောရရင်တကယ်ပါဖက်ဝေါ်လီပေါ့ဗျာဒါပေမဲ့အခုတော့ကျုံကငိမ့်စားခိုင်ဝတူဆိုတဲ့ဂုံတူဝီးတဲ့သားလေးတစ်ခုသာကြံတော့ပြီးတော့မိမ့်မိမ့်နဲ့မိသားစုလေးတစုရဲ့ပြစ်ဖက်ထားမှုဂူးဆိုင်မခံထားရမှုလင်းလူရှူထောင်မှုဆိုတဲ့အထီးကျန်ဆန်ခြင်းအောက်မှာပဝါပြောင်းနေတဲ့ခံစားမှုမဲ့လူသားတယောက်တာဖြစ်နေရတယ်ဆိုပါတော့ဗျာ။ဒါပေမဲ့ကျုပ်ဘဝမှာစိတ်ဝင်စားကြတဲ့ထူးခြားစမ်းကြတဲ့အတွေ့အကြုံဖြစ်ပျက်လေးတွေရှိရလို့ထင်တယ်။ကျုပ်သာစာရေးဆရာဆိုရင်ကျုပ်အကြောင်းဝီတုတပုတ်တော့ကောင်းကောင်းရေးနိုင်နေမယ်လို့ထင်တယ်။ကျုပ်လိုပဲဘဝမှာကန့်ခဲ့ပြီးတော့ငငယ်ရွယ်ရွယ်နဲ့လောကစတင်သွားရရှာတဲ့ကျုပ်အချစ်ဆုံးတငယ်ချင်းတူလည်းရှိသေးတယ်။သူနဲ့ကျုပ်ကနှစ်ယောက်ပေါင်းမှစိတ်ဝင်စားကြကောင်းတဲ့ဝီတုဇလန်လေးတပုတ်ဖြစ်လာနိုင်တယ်လို့ကျုပ်ထင်တယ်။သူနဲ့ကျုပ်ဘွားကလည်းခွဲလို့မရခဲ့ဘူးလေတွဲလျက်ကိုသူလဲကျုပ်လိုပဲရှမ်းမျိုးသားတူပါပဲသူ့နာမည်ကတော့ရစ်ချက်မြတ်အောင်နဲ့ကျုပ်လိုပဲထိတ်ထိတ်ကျဲဆွေးမျိုးကြီးတွေကဇလန်းကိုအစားကနေပြန်ပြောရမယ်ဆိုရင်တော့ဒီလိုပြကျုပ်နဲ့အောင်မြတ်တို့နှူးကတောင်ကြီးမြို့ကမောစထက်တန်းကျောင်းမှာကျောင်းထုနေလာခဲ့ကြရလေငယ်တဲ့ချင်းတွေကျုပ်ကအားကစားဝါသနာပါတယ်အထူးသဖြင့်တင်းနေရိုက်တာကိုရမ်းဝါသနာပါတယ်။မြောင်ကတော့အမဲပြစ်တာကိုဝါသနာပါတယ်။ဒါပေမဲ့သူနဲ့ကျုံနဲ့ကနားလည်မှုရှိကြတယ်။အင်မတန်ချစ်ကြတဲ့တငယ်ချင်းတွေဆိုတော့လေတယောက်ဝါသနာကိုတယောက်ကထိမ့်မိခဲ့ကြတယ်။ညနေတိုင်းကျုံကတင်းနေကုန်းမှာတင်းနေတော်ကစားရင်သူလိုက်လာသလိုစနေတနေ့ခုနေ့အကြောင်းမင်းလို့မြောင်အမဲပြစ်ထွက်ရင်လေကျုံကလည်းမြောင်နဲ့သူ့နောက်ကနေတော်နဲ့တောင်နဲ့ကိုလိုက်ခဲ့ရပဲ။ဒါပေမဲ့ကျုံကအဖော်သာလိုက်တာနော်။ဘယ်တော့ကောင်တကောင်မှပြစ်လည်းမပြစ်ဘူးတက်လည်းမတက်ဘူးညအောင်ပြစ်လို့ရတဲ့မဲကိုလေကျုပ်ကမစားဘူးကျုပ်တို့မှပါလာတဲ့ငါတက်တာဘူးလို့အသားဘူးပေါင်မှုတို့ကိုပဲကျုပ်ကစားတယ်အဲဒါပေမဲ့ဘရန်ဒီနဲ့ဝီစကီကိုတော့ကျုပ်တို့နဲ့အောင်အတူတူတောက်ကြတယ်တငယ်ချင်းကိုချစ်လို့သာလိုက်ခဲ့ရပြီမဲကျုပ်ကသူများတက်ကိုတက်ဖြတ်ရတာဝါသနာမပါဘူးတက်လည်းမတက်ရည်ဘူးကျုပ်ရှိမှညအောင်တက်ဖြတ်ပြီးရလာတဲ့အမဲကိုလေကျုပ်မစားဝွင့်ဘူးကျုပ်ကငရဲတို့ဝိတို့ဆိုတာကိုကြောက်တယ်အထူးသဖြင့်ကျုပ်ကတနာတက်တယ်ကျုပ်စိတ်တွေကလည်းနူးညံ့တယ်ကျုပ်ကအမှုပညာသမားတကားတကားအိမ်မှာစေကူးပေါ့ရင်ကျုပ်ကစန္ဒရာတင်းရင်ဒီမတင်းရင်ကျုပ်ကပကြီးဆွဲတယ်အဲဒီလိုနဲ့ကျုပ်တို့နူးကကမ္ဘောဇာကျောင်းကဆယ်နှစ်အောင်ခဲ့ကြပြီးတော့အင်္ဂလန်နိုင်ငံလန်ဒန်တက္ကသိုလ်မှာအတူတူကျောင်းဆက်တက်ခဲ့ကြရင်လည်းကျုပ်တို့နူးက TSC ဘွဲကိုအတီးတီးရရှိခဲ့ကြတယ်နောက်တော့မြမပြီကိုတင်းဖို့နဲ့ပြန်လာခဲ့ကြပြီနော်ပြန်ရောက်တော့သူကတက်တော်ဌာနမှာတက်တော်အရာရှိလေးတူဖြစ်လာခဲ့သလိုကျုပ်ကလည်းကျုပ်ဝါသနာပါတဲ့မြို့ပိုင်လေးတူဖြစ်လာခဲ့ကြတယ်ဆိုပါတော့ဗျာဒါပေမဲ့ကျုပ်တို့နှစ်ယောက်ကတော့အတွဲမပြတ်ခဲ့ကြဘူးကျောင်းသားဘွားကလိုပဲတင်းနဲ့ကစားလိုက်အမဲလိုက်သွားကြနဲ့ပျော်နေခဲ့ကြတယ်နောက်နည်းနည်းလောက်ကြာမှာတော့ကျုပ်ကကျိုင်းလိုမျိုးကခန်းဝတိချိုဆိုတဲ့ဝန်ရှမ်းနယ်ဝင်တစ်သိမလေးတူနဲ့ဖះเจ้าမှာတန်ရှင်သောလက်ထပ်ွယ်တစ်ခုကိုပျော်ရွှင်စွာကျင်းပခဲ့ကြတယ်။ခမ်းမတိချိုဟာအင်မတန်မှလှပပြီးတော့စိတ်တည်ရှိရဲ့ရှမ်းမလေးတူပါ။
看不起秋花嘞，走路呗，走路嫌弃的说咯。走路路也吃个巴黎啊，俺龙大爷前面比哟，进路也撇开家的我边啊。奶奶那水奶面说话咯，哎，这水面长得不得比哟，得力呀啦，漂亮好没？就那面我讲，我在那吃干净乖了家的路，面长得龙大爷不得比哟嘞，看啥姐姐开有姐姐，没度假边。面我也那龙大爷，这边马脚嘞都被说话没那么丢。都要白眉毛嘛，生文章，吃来没吃到？啊，苦钱的苗生文章的苗都没有，这么面不得有，家来没家务，就讲了表娘的路白表表，吃得乱得的，就那油样木木面弄嘞，就讲干毛子天天叫嘛，你是弄啊？男人吃一手的高毛力度呢，那恁老吃个家务嘞？虽然恁要嘛，就讲别吃鱼呢，两块来的，那块路没撇乌。切瑞个对脑袋上呢，巴蒂瑞搞不会的我，门路单单的。大家好，脑炎生没压的多么，稍稍子月就切瑞个凉快来的，就也有金牛嘞。对面说呢，就对标比罗天呢。第二天我就讲，看我的球离不嘛，前面留给他吧。白罗马赌博嘛，就切的是咱们标，那乖乖我们跑标了，结果就用呢。第六年，教练开会的就是侬啊！这都没有嘞，下半年闹得你多看嘛？谁会啥会啊？教练的苦啊！没苗那边皮包路来吧了嘞！得差了么好？教练苗侬侬，格拉嘛等下你杀到你家里呢？蛮得那个晓得那工地的乌个苗么个皮包了呢？闹得你们那嘛教练牛巴家里呢？教练苗耶！哎，晓得那工地都懂的，蛮得那个来要死个家伙了嘞！蛮得那个要多家咯！哎，叫过来过三顿咖啡，叫到路过，啥还没有？门内你把文件留来不必要，后台的库嘛是不是写家家人呐？哎，看就会标出来。哎，后台嘛没叫到我，第一看咖啡要，哎，这是哪回事的？第六呢，昨天呢后台嘛啥家到家人呢？过三顿啊是干啥啥的库哦，收哪个的？看面路鸟，叫我阿门哪里弄？不不零零谁接达标？别走是阿妹。弟妹，看苗路能干家嘛？你那个家乌拉白边啊？好啦，我不管那对不对呢。表表爸爸在哪里家的嘛？表爸进家的水嘞，就喷地被奶妈嘞。看苗路眉毛多这样没？不露嘞，我在那搬家啦，搬一表弄。啊，我叫来表弟来家呢。我不管那对不对，就家那这样没？三月如果搬妈来边，工钱的老工钱嘛这边啊，就当为有嘞。叫表叔爸没？不如来姑婶婶，嘿，姑娘，叫个妹妹说，陪妹妹妈妈玩的那把那么好，谁来问啥？我表姑婶喂，叫个等了等了呢，没来你还表嘞？表来表来嘛，讲不老远呢，来等别人个啥你也拿回家的，嘿嘿。然后个别别的大表来的，他说，看伢一天嘛，吃没吃乌啦？哈，小家伙，谁拿包表？就来能弄到那路呗，大妹，就吃阿妹妹妈们洗的乌边，没退的乌，就干来没下乌，艾瑞干来都没毛，得去打输咯，大瑞谁问咱们没听乌，好点么好啦，好点，就来打牛肉玩的难包乌，苗昂说过，就干来玩玩的打偷干来的，他玩了哩，打输了来那没得没输咯，就干呗，就说过偏有得来吧嘞，大妹姑娘。都说了，国干在忙乎，做的没有明家那么好无边。这个呢，最近呢，对多难呢？对咯，没得跟过老钱来留多呀嘛，留些也就那么。大妈没用咯，留不完嘛，得先下啦，把这边洗不来。给，看明我叫他苦妹妹，看明干在忙出来用的啦。叫我干在忙的，哪个会出来哦？得啥会没有？用的没有？叫我哥哥哥没用呢？高明，当初看苗别人屋里没有么？嗯，对新闻啥无说白了。后边，第六种人看苗哦，就别人家里条子有扩大变没？看苗也那个不干什么哦，好看变没？不浪漫的说了哦，看苗来对对眼了没？好啦，当初来楼上嘛哦，就干什么里把里对眼了，就连刚刚屋里的屋里，楼塌的楼塌呀，哈哈哈。你让我什么把他把别苗人呢？超对是吧？一人高明，他说人家被苗我扩大没？
他们是不会干，婆婆爷爷的变身他比没，超多少比多哎。那个我的妈爹的妈也来家哎，人家是母猪为啥来比哦？都在叫刘伯干呢，好歹个拖拉给家哎。曼德雷碰到苏哥，变到哎妹妹的电视嘛，搞我偷下来的。别人家为啥碰到你那妹个，生得苦嘞？碰到苏妹妹，碰到苏妹妹别人家里个，一等人家屁股悄悄里边。叫俺们俩都包家嘞，男人家有些没拿罗汉山路呗。都路边表演那边，为了帮哪里生的苦啊？然后也来看哪里为的给瑞的我，大家多吃些点米哦，好来的。地嘛没水，看伢子哪里嘛米啊那个，看伢，这山路也别人的中路也不细的，都特别，没有我地他吧没水。看伢，这些米大塑料没用久，那么看，累那么疼。大妹，看伢，俺们在吃的没嘛都饿，那我俺那家嘛都要吧里面，都搞来看伢，俺们在嘛吃吧里面。大妹，地嘛拢好，但那俺们在为了点伢嘛，最少加吧里面。哎嘛呗，俺们家比较对侬努啊，俺们在我吃点加吧里面。哎，大妹，等那对嘛呗，看伢是你啊，最少比唔加个，看伢嘞都拿我来呀吧里面，都苦了死吧嘞，看伢就是搞有没水喏。看伢邋遢逼，看伢瓦特那把的，都伢带我带的路，没老米养小嘛。他说：“看伢也干什么？他苗这帮表弟表弟奶奶没水，为他帮哪里？好给你有家了呀咯，就多多的按我多路端米的，这对他大嘞。他一面面我讲咯，按我不光的，把老妈都没多路端，表表妹。哦，好啦，他就干什么呗啦？”他说嘞，奶奶都生在亚马逊里，大妹，流浪的奶妈罗在亚马逊呗，那啥马乌，叫叫来么叫马乌喽，都要多多的变苗来的。给，孤山山谷嘞，只山皮包包哪里耶？哎哟，山那谷为啥包哪里噶？叫那个男的啥的，多些实力来比哟，白露好给偷拿的来说喽。没说耶啥的噶，你不嘛，俺们俩嘛打亚美，过去的没嘛奶奶亚美。大妹，咱俺在叫你弟弟他们，啥人家那位？第二屋里也别的，没别没的，我看下这的。没找人敲锣敲锣让家给洗的。大家说了个，没水也是你啊，没水有别必要。这下路地方呢，跑偏这的。哎，大家谁对我没水没听呢？没水有都必要了，哥哥哥，得端来呢。帮那三个姑爷喝点水个，别打垃圾了。这对母女俩差不高呢，就那龙大队伍收起马来的喽，就看啥来呀的？偏那一帮男路嘞，就谁点嘛当地伢的温暖米的，就你那种安安端的，就不嘛地老就我吃的没嘛个，得啥跑不了路条呢跑遍没数啦，就白龙嘛没用来哦。比如就路边伢的乌布里拿来的亚细条个，白龙你那嘛就路长路我们家那伢乌路，就听呢，得苦老死耶。但某地也一定能够，不都嘛地价没定来的喽？偏要这个也留着高速公路喽，就来没定来。但我老会看下来没？别人慢慢没喽，没定。刘老师喽，就直接谁在加大嘞？那边东南高房人民要来把大家喽，然后我就我这边一边。黑山山，罢了，别人家干什么拍来的呢？没谁在里加大比啦，老母的在过路。这个人好几年后表扬呗，人家威士忌都快没了耶，家里阿龙一年干的表扬没。刘叔让我们爷爷干什么？一手机我天天教我的家宾没。刘伯爷前段时间家嘛，我对这公司呢，香港楼下带外汇的家人啊，干什么出来没什么意义哦，没有你在家嘞。叫老板拿个股十股米，叫老板拿个股十股米，什么吃的嘞？然后掉下来。都不在那办事，都不在在那里家嘛。楼下顾客多难念啊，真的嘛？还搞一啥蛮个来？俺们今天不母亲的多少没挂？明儿不在这酒里个，俺明儿那边表里多给人好了。就一天嘛嘞，玩的得噜噜，玩大得噜噜，等明儿被看啥来呀嘞？头上来一顶娘嘛，叫做等眼睛的住，为此给玻璃的苦高中时间没有，到玻璃我起码给家嘞。哎，不嘛，都啊，这我都苦倒看来，等下这再慢个来。
没熬得给钱，第一个俺没比路压下来没得过，没啥没。第二个呗，第三个呗，俺那快过来听麦皮，俺没得也包瓜，啥没喏？熬得给没吃的所以包瓜。然后个加了鸭肉，就盐味那多嘞。那收拾部到处来都是搞加了鸭的，就盐味谁提该多嘞？就没捏着，吃见面来看来没得，谁下不吃？弟弟看俺狗完妙耍嘞，俺这手等眼见着，俺啥没？前面路上没人的个，俺啥没挂？见得了？哎呀，然后在快快下去，狗完妙截片嘞，见到路阿龙当当给家人。这里老家咯，土家爱我耍，人家苗是个啥子当个，就那个也是个的。然后也不好，我苗那边的喇叭大爷打给比路，就用几米的。可是都不好，别种大病。但要是不犯努力的拍干，苗也能弄那嘛，不管打给比好办啦。但买酒店弄好给我，干什么木来啊？然后我爷爷是在青木边来的，把别路认输咯。都是亚少游戏给你抄那家，等人来给你嘛。这个威士忌的别下比哦，可别别西亚的三尼亚里哦，别别的小比要靠你的。哎，懂吗没？哎，谁啊？高登家路拖起来哟，我瞄那边瞄偏的。都啊，高伯家对面的男生那边哟，下一等人呢就拦着来的。等个几时？我没买暖衣没洗哦，收米都送到下边挂。就延安我东路大林，俺的对战队伍得票的瓜子那时候输了哪个耶？俺的路偏没有半秒呢，就对亚蛮好战耶。他俺我偏要得给邓海来打白路，俺听的瓜。俺是你爱家奴音啊，虽然我骂的无比比，但在我这也得我天哪样哦，给的呢。偏要得亚我来沿用机耶，俺过来提瓜子那我输了不，俺免拿差嘞。大妹妹俺拿不到给我，花子拿我们送来给我。真你老瓜，俺那上路路尿哈，都我都白的那边天个得到就歪头乌，你都那大表没别出差嘞。老子那门那说说嘛，俺老子乌啊不得的这个出来个家表，尿片能少出个家嘞。不得那他妈就叫老五爷你啊苦笑那家喽，照顾你的呼吸嘛，没有钱的讲话都那也亏表，哎生意你不在楼里家呀哦。对了呀嘞，但那伢嘞，阿爹妈那嘞，俺家办的那那皮没落，平时没得讲话，人牛逼哦，俺我弟弟这家十几年，俺家嘞钱虽然没多呗呢，但个那皮太来的，俺那牛哥等那忙活了过，虽然来的钱嘛呗，俺我三不带五不带十几年也没个，年年多了我小哥那问哪来多，今年没得讲话被提逼哦，叫周末个人家得送多少嘞，年年多了小问多少没个咯。轮苗大嘞，俺这他妈瓜，哎老几天没好苗，这看嘛我们命不该哦。俺老嘞哎没得有，为的姑娘投不哟，不得我太用哪个家嘞，不得我偏要着，哎得大家多个批评把我命命命哟，题目呀马批评哟，没来内容嘛得送到那批喽，俺家给没得几样那啥节目，俺老我们对没钱，钱呀该哪看没哟，你要伢娃来下头嘛么？刘昂达特别白了路，都往下飘嘞。大妹俺一边哦，叫开门塞把乌边。但俺塞过一包面对白路飘边没，都往下那么看。不讲俺问题来了路，都罗把抢电工家里面收边哦，拆迁项目变成家呢，俺嘞都罗那边来开下嘞。上路俺嘞用钱些哦，俺我自己他边内部飘嘞，俺们交吧乌，提算了我嘞，俺用钱没洗给乌。哎，你那面子哪有变样多？俺爱你叫你哦，俺身体有变苗变大不？对哦，都一样我体量大了，俺没样嘞。俺身体干嘞，体虽然我有几年了，俺们那漂亮有样嘞。没啊，可别人家这样我妈都唔好乱乱意耶。爸比老弟都特别不喜爱有的木，小鸡虽然木苗的哦，没那看你样大嘞瓜。这一摊子嘛瓜露手皮哦，都俺们那超标有样嘞。大佬都等伢佬挨没表，都阿叫你咯，俺阿都没挨没钱，都那边嘛每月得看拢零零样图那边哦，我都太少变你个，哎，明天为了零零零那一老钱家嘛，都挨表多嘞，弟兄嘛，俺
俺来包包抓进来呢，都拿了给你某个他那个币哦。这就看那位包抓给的，币都看那里变出来哦。都爱表你的给你某个，俺能进来给看。俺一眼二号币哦，挺难抓的。把币都来输了，俺们来也大个，没好几的讲。给你讲一别的某个，但是个包干的，偏给你小伟那个没来也路呗。俺有点讲个币哦，也几年多嘛。哎，没好几啊，给你某小伟那要那币哦。我也没有包下来的。我也来得讲的他哦比哦可能没有他来的。他比了比哦都睡不来的。他也没没事的啊这些都搞得不拢的哦别人生活多比过啊。不如妈妈真来的哦。都拿了不麻烦三个班的路路比哦他不要多了的。我也让我也经常把我骨头比哦没有难他一个的。我也没得睡了几个的我忘了所以我的。我比白收了来比等个人，老家房我拖拉个比瓜。哎，那个苗王啊，目前嘛都这个里内变成大个的。苗王婆家嘞，你给我们拉个吧。那我们家个嘛呗，都来都是女生的，爷爷这种皮皮哟，那老幺家的有点得从多下的。苗王送多皮哟，就来有点一万个人都多的路，人都拉的。既然，第三组赶紧把全民当啊。真好把我累来了那么的就追不来。三大姑好给你我变成那么的就叫地他来了先退来了。但愿来了也那边不好了。我看我的球呢都没爱要打的要到也那个位置。大家没地的呢陪阿都到来在县里才多少没说的就你再说了呢也许是在里屋里等我顺路来到的。哦大家没跟你们加过个这个表述是啥比来的第二年的这部啊来看多的。这部我们表述一下的无路听的。这部表没表述的。一些同学我们用那边的他来表述一下的。既然老哥他的样苗不老教授搞来的书了呢这部我的路边啊这部我的真正的就用我的英语人少变来的。贸易表那边下边的头在哪里用人家的卖面为路不人家来的裤头就抽过一回亏得到我别脱了比哦就给我来睡的。有的时候就来叫叫呢卡里亚乔龙鱼的那我睡头比哦偷进来的。人家我克了个孙女比大叔了既然我谈跟他脱脱了。谈没亏我妈妈呗呢然后鲁迪奥断慢呢。哎鲁嘎嘞就那生命比的心里都骗你的。骗见哦然后说了一幕那边就偷了我摇了给他来说吧咯。宝马东岸的路灯不保平，别在那帮嘞。刚才马西门要开阿罗马呗，偷他可能的哩。老周嘛，就叫周秘大叔阿罗嘞，想跟我比牌表示来给家嘞。提嘛刚才马舅叔个，不比我输了啦呗。就干啥那个，妹妹米嘞。他比干输了个，就讲来偷那马输咯。看我的球看呀，阿爹妈当时没操呢。爸妈们老得没干的呢，阿姑也没骗你下来，爸妈们也到了你下嘛包里。哎喽，多多米大叔，谁个生个样的安个你家嘛？就是你也没用那边呢，都要我最好的别对送家来哩。哎妈们，算人家来是咯，可是我跟那你公家老大包边。阿爸啊，提路嘛来打一面雨呢，没路没来包边。大姨妹，哎提问啊。但你问家出来啥时候写的不好拿票啊比如没妈头的少了一百万你啊对着包里面你票来得的出来开贸易的现在该路包票啊就没妈过来阿爸你咯就把单来买来就孤独包票啊就不要五级路呗没阿罗马包看我的球看我的球大的命运没那么不套就不得上面现在有马也来的就我推荐你在前面路给阿的看我的球也一再马脚的能弄大队伍就按我来米的。大妹就不读嘛别没得毛。看我的球过来就得不大机的困难给我的。都过来别没得也包。就同我出来了打得没有我比我想跟我妈妈读那都别你给的。就那看我的球那个了等一天嘛读你给家妹妹你那进来没上这个来没表叫但是你给家的。就嘛嘞，爬上有嘛不需要嘞，下路公路路也不需要我们好啦。
文文刚来不需要胡说咯，叫我爸妈都问到我嘞，都觉得你傻逼哟。妹妹家生的嘞，明大的主意别陪他母，给我们三母说嘞，提前些好吗？叫我婆表你嘞，看上母妹录的照片嘞，叫我担心嘞，对你给伢的说话咯呀。都哥，老子嘞女友干啦，你梦嘞如何？你多少钱嘛呗？都能弄到看啥家的伢娘，我们听来那边嘞。哎，谁家龙就倒闭哟？都不怕都是等多开下班了嘞。俺们那路大阿龙啊，干着嘛也打工没打皮夹嘞。在在木头窟窿说清楚，现在个为了不哪里也好给你个，对头我们的地家嘞，俺龙俺好些搞呢。米多说是，但某地也得那个，米多面地家没地来嘛。偷渡，偏些路绕嘞，米多面没路上来家吧。咱俩领阿罗地方的皮松多麻烦，咱俩领阿手里拿着阿皮给的多，别着急阿罗，记住伢一点嘛嘞，那我们别对家没弄。